38，鬥牛牯神。海陸鄉野奇談，詹益雲。𠊎做細人仔時，屋脣有頭大牛眼樹，樹仔當老咧，樹頭下有幾隻空，左片析个空肚，有一竇細細隻个黃蟻仔，正片析有一竇烏蟻仔，平常也各討各食，相安無事。𠊎常會摎打死个烏蠅公，也係講草蜢，先放到來尋食个黃蟻仔頭前呢，該黃蟻仔會轉佢空肚去，尋伴來摎該佢尋著个東西搬轉去。等該群黃蟻仔吂倒轉來以前，𠊎又摎該東西放到脣邊烏蟻仔頭前去，續等該烏蟻仔又會倒轉佢空肚去，尋伴來𢯭搬。黃蟻仔摎烏蟻仔就會打起來，咬來咬去，相搶該食物。分人咬死个蟻仔，雙方各各會擎轉蟻竇肚去。細人仔毋知頭天斯試著該當好搞，毋知該撩蟻仔相咬係做積惡个事。到了解該係做積惡時，𠊎兜全都已經老咧。𠊎兜人就係恁奇怪，毋係好看蟻仔相咬、雞公相打，就係嘍狗相咬，無就係看人打擂台，打到毋知天合地，打到半生死，還有洋人等好看該人摎牛鬥，隔山看虎鬥，打到越甲線，出越多血，就越好看。人个心仰會恁毒、恁殘忍个多？前一駁仔，魏先生看了𠊎寫个客家傳奇故事了後，突然提起佢做細人仔時个一隻故事。𠊎試著摎𠊎做細人仔時撩蟻仔相咬个事情，多少有相像。佢講佢細細時，屋脣有隻牛瘟窟，年長月久，牛瘟窟肚个泥油緊來緊多，窟肚个水緊來緊淺。水牛牯落水竇肚，歸隻背囊都浸毋著水。頭家請人摎窟肚个泥清出來，堆到窟脣，堆到一大墩，等佢燥好放落田裡去。五六隻俄羅蛸仔，當當在窟脣田裡搞。該量時，禾仔正割忒，收冬咧。魏先生厥爸講佢有學過嘍牛相鬥个口訣，佢也毋知該有效也無效，就摎該兜細孲仔喊兼來，教佢兜唸咒文口訣：天靈靈，地靈靈，金山面，過來關牛牯神，關得起，捉得醒，牛相鬥，馬踢醒，鬥斷頸，𠊎會整，鬥斷尾，𠊎會追，追到水陂頭，追到水陂尾，燒三支香，拈三輪，浮下洲，搲野味。五六個細人仔，其中斯有個關生同關得起，也就係講，並毋係隨人就有孝。聽老輩人講，一定愛心術正个人，正關得起。該生同照該咒文口訣，念了三遍，浮下洲，搲野味了後，該條牛搵窟肚个水牛牯，突然飆上該泥墩脣，用佢兩隻角緊洗該大大墩个泥。該細人仔會念毋會修，魏先生厥爸斯學會念，無學著修。該條水牛牯緊洗無停，可能該墩泥將將會分牛洗平咧，還收嘛毋轉。厥爸搣到無結無煞，毋知愛仰般正好。恁堵好，來隻過路人，佢講：「舀一勺牛搵窟肚个水，潑下該條水牛牯个頭那，該條水牛牯就會醒過來啦。」果然，水一潑，牛就醒過來，無過緊洗咧。好得該擺毋係摎牛相鬥，牛係相鬥，角會鬥甪，該就事大了。該擺係無該過路人提醒，還毋知愛仰般收山，正知做麼个事情都愛想清楚兜，正好動手去做，也正毋會害人害己。這下看毋著水牛牯，還好毋使講看著牛相鬥咧。老輩人常講：「十老九嘐潲。」魏先生今年90零，身體還當健，目珠還恁金，記才還恁好，細細時个事情，還過該篇咒文口訣，還記到清清楚楚，總怕毋會又係騙人正著。